আমার বর্তমান অবস্থান দিল্লির ইন্ডিয়া গেট, ইন্ডিয়া গেটের সমীপের এই কর্তব্য পথ, যে কর্তব্য পথে সংযোগ করে ইন্ডিয়া গেট আর রাষ্ট্রপতি ভবনত। আর এই কর্তব্য পথতে রিপাবলিক ডেট, গণরাজ্য দিবসত যে প্যারেড, সেই প্যারেড ইয়াতে অনুষ্ঠিত হয়। এই যে স্থানে, এই স্থানত মোর ক্যামেরা সঙ্গী অঞ্জনে দেখাব, বহু পর্যটকর সমাগম হয় ভারতবর্ষের বিভিন্ন প্রান্তর। এতিয়া আসুন জানো, সুধো বিষয়ে কিমান জানে, কিমান অবগত বিষয়ে প্রায় আমি এজন এজনকে সুধিম। ক্যামেরা পার্সন অঞ্জনে দেখাব পর্যটন সকলক, মানে সুদিব বিচারিম কোরপা আহিছে। দেখা পাইছে যথেষ্ট পর্যটকর সমাগম ঘটিছে ইয়াত, বিভিন্ন রাজ্যের প্রায় পর্যটক সকল আহে। আর বিষয়ে কিমান জানে পর্যটক সকলের প্রায় আমি জানিব বিচারিম। ভাই সাহেব, কেন নামে আপনা? সুমন। কাহা সে আহে? হায়দ্রাবাদ। হায়দ্রাবাদের পর আইসে? আসাম গে হ্যাঁ কবি? নাই স্যার, আসাম নাই, নর্থ মে মেরা পহলা ট্রিপ হ্যাঁ। আচ্ছা, নর্থ মে পহলা ট্রিপ। আসাম কে বারে মে সুনা আপনে? কাজিরাঙ্গা? হ্যাঁ, নাম তো সুনা হ্যায় লেকিন ভিজিটিং তো নাই কিয়া। লাচিত বরফুকন কে বারে মে জানতে হ্যায়? নাই স্যার, পতা নাই। লাচিত বরফুকন পতা নাই, লেহি জানতে হ্যায়। ঠিক হ্যায়, বহুত বহুত শুকরিয়া। এনেকে বহু লোকের সমাগম হয় ইয়াতে। আর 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 বহু লোক খুঁধিব বিচারিম। আর ইয়াতে উপস্থিত আছে ভাই সাহেব, মে মিডিয়া সে হুঁ। কাহা সে আয়ে? তামিলনাড়ু। তামিলনাড়ু সে আয়ে হ্যাঁ, ঘুমনে আয়ে হ্যাঁ, টুরিস্ট হ্যাঁ। তো হ্যাভ ইউ হার্ট অফ আসাম? সরি, হ্যাভ ইউ হার্ট হার্ট অফ হ্যাভ ইউ হার্ট অফ দি স্টেট কল আসাম? আসাম, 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 ইয়েস ইয়েস। কবি গে হ্যাঁ, হ্যাভ ইউ বিন টু আসাম? ক্যান ইউ স্পিক ইন ইংলিশ? বিকজ হ্যাভ ইউ বিন টু আসাম? নো নো নো। হ্যাভ ইউ হার্ট অফ গুয়াহাটি? নো নো নো। হ্যাভ ইউ ইয়া ইউ ওয়ান্ট টু সে সামথিং? So I'm hearing about the Assamese, what's going on that everything is... What's going on in Assam? So it's comes under news. It comes in news. Ahmad, have you heard of an organization called Alpha? Ulfa? No. That's one of the different organizations, so that I can't able to send... Okay. Tamil Nadu Prahise Projatok Khokol. বিষয়ে খুব বেছি অবগত নহয় এওঁলোক। আৰু কিছু পর্যটক আছে ইয়াতে, মই আৰু এগৰাকী, তেওঁলোকে ফটো উঠাত ব্যস্ত, মই পর্যটকসকলক সুধিব বিচাৰিম। এক্সকিউজ মি মেম, এক্সকিউজ মি মেম, এক্সকিউজ মি মেম, মে নিউজ 18 সে হুঁ, আপসে বাত কৰ সকি? কাহাঁ সে আয়ে হ্যাঁ? মই আরা বিহার সে হুঁ। আরা বিহার সে জি। আসাম গয়ে হ্যায় কবি? আসাম জি জি আয়ে। আচ্ছা, কাহাঁ গয়ে? মই বহুত বচপন গয়ে, অভি তো ফিলহাল নহীঁ গয়ে। গুয়াহাটি কে বারে মে শুনে আপনি? কাজিরাঙ্গা? হ্যাঁ, নাম শোনা পড়তে নেই। লাচিত বরফুকন কে বারে মে শুনে আপনি? কোন লাচিত বরফুকন কে বারে শুনা? নেই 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 শুনা হে। তেও লাচিত বরফুকনৰ বিষয়ে অবগত নহয়। কিছুমান স্কুলৰ ছাত্র ছাত্রী আছে, এক্সকিউজ মি এক্সকিউজ মি এক্সকিউজ মি, নেই কই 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 বাননি, এক্সকিউজ মি। এওঁলোকে কথা বাদ কেনেকে মিডি আছে আপলোক, বা কই বাননি, কই বাননি, হ্যাঁ सुनो, ऐसे ही ऐसे ही बात करेंगे। कहाँ, कौन से स्कूल से हो, कौन से स्कूल से हो आप लोग? हम मॉडल पायलट से। स्कूल में असम के बारे में सिखाया है ज्योग्राफी में? असम ना। गुवाहाटी असम के राजधानी क्या है? नहीं पता, ज्योग्राफी नहीं पढ़ी अभी। जो बाकी नहीं, लाचित बरफुकन की हिस्ट्री पढ़ी है ना? हिस्ट्री अभी हिस्ट्री भी नहीं पढ़ा। এওঁলোকো অবগত নহয় অসমৰ বিষয়ে, অবগত হ'ব লাগে। ইয়াতে যিহেতু পর্যটকসকল আহে, পর্যটকসকল ইয়ালে আহে, ইয়াতে ক্যামেরা ক্যামেরা ফটো উঠোৱা লোকৰো সমাগম বহুত হয়। এক্সকিউজ মি স্যার, বাদ কৰ সেকেন, নো ইউ ডোন্ট টক। আৰু বহু লোকৰ সমাগম ঘটে, আৰু সুধিম। আৰু ইয়াত কিছু লোক দেখা পোৱা গৈছে। এক্সকিউজ মি স্যার, বাদ কৰেংগে মিডিয়া সে হুঁ। কাহাঁ সে স্যার? আপ Andhra Pradesh. Andhra Pradesh. Yes. Ghumne aaye hain? You were here to see Delhi? Yes, sir. Yes, have you been to Assam? Have you heard of Assam? No, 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 huh? No, no. Have no, you heard sir. Of Guwahati? No, sir. Northeast India? Northeast India? Northeast of India? Assam, yes. Meghalaya, Mizoram, all those states? Yeah, I know. You know all those states? I know all those states. Ab gaya nahi kabhi? Sorry, I know. You have not been there too? No. Northeast? No, not yet. So, if I ask you, the capital of Arunachal Pradesh? North. Shimla? Shimla, okay. ক্যাপিটাল অফ ক্যাপিটাল অফ মিজোরাম? ক্যাপিটাল অফ মিজোরাম দ্যাট ইজ লাইক সাম আইজল। আইজল, এক্স্যাক্টলি। মণিপুর? মণিপুর, সরি। ওকে ওকে, হ্যাভ ইউ হার্ড অফ লাচিত বরফুকন?
No. Okay, thank you. Thank you very much. Enjoy your trip. Yeah, asile kisu look. সমবেত হৈছে ইণ্ডিয়া গেটত কিছু লোক আৰু কিছু লোকৰ সৈতে আমি কথা পাতিম কিন্তু এতিয়া যিসকলৰ সৈতে কথা পাতিলো 100% অৱগত নহয় অৰ স্যার কেছা চল ৰে আপকি বিজনেছ টুৰিষ্ট হে টুৰিষ্ট কহাঁ কহাঁ সে জ্যাদা মিলতে আপকো হম তো কিনি পাৰ্কোঁ বেচতে টুৰিষ্ট জো ইহাঁ আতে কহাঁ কহাঁ সে আতে এ টুৰিষ্ট তো কো বেচতে হাঁ আপিয়ে নে মেনে টুৰিষ্ট মে তো পাৰ্কোঁ এক সৱাল পুছতে আপকো হে না মিডিয়া সে হম লোক আসাম কে বাৰে মে সুনা হে ना मैंने सुना भैया काजीरंगा अबे गांव से आया हूँ मैं तो किसी और चलिए आप आपसे बात करते हैं आइए क्या नाम है सर आपका और मेरा नाम दीपक है कहाँ से हैं मैं तो आगरा से हूँ आगरा से स्टूडेंट है नहीं नहीं मैं तो यहाँ अपना काम करता हूँ ऑटो चलाता हूँ अच्छा कोई बात नहीं आप दिल्ली में काम करते हो जी आसाम के बारे में सुना है नहीं मैंने तो नहीं सुना आसाम मिजोरम नहीं मेघालय नहीं नहीं सुना मैं तो दिल्ली के बारे में चलिए कोई बात नहीं যথেষ্ট 100% লোকৰ সংগাম সমাগম 100% লোকেই ক'লে অসমৰ বিষয়ে তেওঁলোক অৱগত নহয় বুলি কেইজনমান বিদেশী পৰ্যটক আছে তেওঁলোকৰ লগত কথা পাতিম তেওঁলোকে কিমান ক'ত এক্সকিউজ মি স্যার আৰ ইউ অপেন টু টক উই আৰ ফ্ৰম দি প্ৰেছ ৱেৰ আৰ ইউ ফ্ৰম জাৰ্মানী ইউ অলছো ফ্ৰম জাৰ্মানী ইজ দিছ দি ফাৰ্ষ্ট টাইম ইন দিল্লী Yes. So, what is the plan? Only Delhi or other places in the country? Also Lucknow, after a few days, yes. After Lucknow. Have you heard of a state called Assam in India? Assam? No. No, northeastern part of India. Have you heard of a place called Kaziranga? No. You have not heard of Kaziranga? No. Okay, carry on, please. Enjoy Delhi. এওঁলোক আছিল জাৰ্মানীৰ বিদেশী পৰ্যটক এওঁলোক দিল্লী আৰু লক্ষ্ণৌ ফুৰাৰ পরিকল্পনা করেছে ম্যাম বাত করেন প্রেস সে হ্যাঁ নিউজ এটিন আগে আগে কহাঁ সে হ্যাঁ আপলোক ছত্তিশগড় সে ঘুমনে আয়ে হ্যাঁ দুর্গ সে হ্যাঁ জি ঘুমনে আয়ে দুর্গ সে দিল্লি ঘুমনে আয়ে আসাম কে বারে মে সুনা আপলোগো নে আসাম গয়ে হ্যাঁ কবি গয়ে হ্যাঁ আসাম মে গুয়াহাটি গয়ে থে গুয়াহাটি গয়ে হ্যাঁ তো কামাখ্যা মন্দির नहीं सर मैं हम नहीं गए आप गुवाहाटी गए तो क्या जानते हैं असम के बारे में काजीरंगा असम के बारे में सर मैं सिर्फ एग्जाम देने गया था बाकी और नहीं जानते और नहीं जानते काजीरंगा के बारे में सुना है हाँ, पढ़ा हूँ पढ़ा है मणिपुर मिजोरम मेघालय जानते हैं इसे बताइए लाचित बर्फुकन का नाम सुना है आपने लाचित बर्फुकन जी नहीं सर नहीं सुना है उल्फा के बारे में जानते हैं उल्फा असम का जो उग्रवादी जो है ना उल्फा संगठन जी ओके बिहू आसाम का जो क्या बोलते हैं लोक नृत्य है लोक नृत्य है आसाम का जी जी बिल्कुल सही बोला आपने लोक नृत्य है तो कुल मिला के आप लोग जानते हैं क्या भाई साहब क्या नाम है आपका तीसा साम साहू साथी आप लोग जी जी छत्तीसगढ़ से आए हैं जी जी आसाम के बारे में सुना है आपने असम में कांजीरंगा का एक उद्यान है जी जी बिल्कुल सही जी उसमें क्या एक जानवर है जो वर्ल्ड फेमस है बारह सिंघा भी है लेकिन राइनो गेंडा है राष्ट्रीय पशु है वहाँ का राष्ट्रीय पशु है स्टेट एनिमल राज्य पशु चलिए बहुत बहुत धन्यवाद एंजॉय योर ट्रिप मैं हम लोग न्यूज 18 से हैं जी बिल्कुल न्यूज में आएगा हम लोग को बता देंगे है ना जी असिले एक আমি পৰ্যটকসকলক সুধিবলৈ চেষ্টা কৰিলোঁ শেষবাৰৰ কাৰণে কেইজনমান স্কুলীয়া ছাত্ৰ ছাত্ৰী আছে শেষবাৰৰ কাৰণে সুধিম তেওঁলোকক যদি তেওঁলোকে কথা পাতিবলৈ ৰেডি হয় বাত কৰেংগে আপলোক কোনছে স্কুল সে হো নাই জিওগ্ৰাফি হে আপকে সিলেবাস মে হিষ্ট্রি হে আসাম কে বাৰে মে সুনা হে হ্যাঁ আসাম কা ৰাজধানী কিয়া হে ইনসে পুছো কিয়া হে মুঝে নহীঁ পতা মণিপুর কা কিয়া হে मणिपुर का नहीं पता मिजोरम हम पढ़ते ही है लाचित बरफुकन के बारे में सुना है लाचित बरफुकन के बारे में सुना है लाचित बरफुकन नहीं অৱগত নহয় এইসকল লোক গতিকে 99% লোক ৰেণ্ডমলি যাক সুধিলো তেওঁলোক অসমৰ বিষয়ে অৱগত নহয় ইণ্ডিয়া গেটৰ সমীপৰ কৰ্তব্য পথ যি কৰ্তব্য পথত সমাগম হয় পৰ্যটকৰ যথেষ্ট সমাগম ঘটে এই কৰ্তব্য পথত যি লোক একত্ৰিত হয় দিল্লী ফুৰিবলৈ আহে তেওঁলোক দেখা পোৱা গ'ল অসমৰ বিষয়ে 99% অৱগত নহয় গতিকে ক'ৰবাত আৰু পদক্ষেপ অসমৰ ৰাইজে চৰকাৰে ল'বলগীয়া আছে বা যিসকলে পাঠ্যপুথি প্ৰণয়ন কৰে তেওঁলোকে ল'বলগীয়া আছে বা পৰ্যটন বিভাগেও কিছু পদক্ষেপ ল'বলগীয়া আছে
যাতে এওঁলোকে অসমৰ বিষয়ে অৱগত হয়, অসমৰ বিষয়ে জানে, বীৰপুৰুষ লাচিত বৰফুকনৰ বিষয়ে জানে। মই মোৰ সংগী কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ অসমৰ বিষয়ে কিমান জানে। এই সুযোগত আজিৰ দিনটোত December 29 শীতৰ এক সেমেকা দিন অসমৰ বিষয়ে জনাটোৰ অসমৰ বিষয়ে জনাৰ প্ৰয়োজনো আছে আৰু সেই তেওঁলোকে যাতে জানে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰয়োজন আছে আৰু কেৱল প্ৰয়োজনে যথেষ্ট প্ৰয়োজন আছে।